హాయ్ అండి, నమస్తే. వెల్కమ్ టు సాత్విక్ కిచెన్. ఈరోజు మనం చేసుకోబోయే రెసిపీ చిన్నులపాయ కారం. దానికి కావాల్సినటువంటి పదార్థాలు: కారం 1 కప్పు, చిన్నులపాయలు మీడియం సైజులో ఉన్నాయి 2, కల్లుప్పు 3 స్పూన్లు. తయారు చేసుకునే విధానం: మొదటిగా రోట్లో చిన్నులపాయలు వేసుకొని దంచుకోవాలి మెత్తగా. నేను ఆల్రెడీ ఉప్పు కారంలో వేసేసానండి. ఇప్పుడు మెత్తగా దంచుకోవాలి బాగా, అంత కారము ఉప్పు చిన్నులపాయలు మొత్తం కలిసిపోయేటట్టు. ఇది మొత్తం చక్కగా కలిసేంతవరకు దంచుకొని ఒక బౌల్లోకి తీసి పెట్టుకోవాలండి. ఆ తర్వాత ఒక గిన్నె పొయ్యి మీద పెట్టుకొని 4 స్పూన్లు ఆయిల్ వేసుకొని, కారం కాబట్టి ఆయిల్ ఎక్కువ పడుతుందండి. ఆయిల్ ఉంటే ఎక్కువ అన్నంలో కలుస్తుంది. చక్కగా ఎంతో టేస్ట్గా ఉండాలంటే ఆయిల్ కొంచెం ఎక్కువ వేసుకోవాలి. ఆ తర్వాత 4 ఎండుమిరపకాయలు తీసుకొని మధ్యలోకి ఇరిసి వేసాను. అవి వేగిన తర్వాత ఆవాలు 1 స్పూను వేసుకున్నానండి. తర్వాత మినపప్పు 1 స్పూను, పచ్చిపప్పు 1 స్పూను, అవి ఎర్రగా వేయాలి. అవి వేగిన తర్వాత 2 రెమ్మలు కరివేపాకు వేసుకున్నానండి. కరివేపాకు వేయడం వల్ల కారానికి చాలా టేస్ట్ వస్తుంది, ఎంతో రుచికరంగా ఉంటుంది. ఇప్పుడు ఆ బౌల్లో ఉన్నటువంటి కారం తీసుకొని ఆ పోపుల్లో వేసుకోవాలి. వేసుకొని బాగా కలిపేటట్టు చూడండి, చక్కగా కలిసిపోవాలి. ఆయిల్ అంతా కారంలో చక్కగా కలిసిన తర్వాత అది ఎంతో టేస్ట్ వస్తుంది. అంతేనండి, ఈ రుచికరమైనటువంటి చిన్నులపాయ కారం చాలా నోటికి టేస్ట్గా ఉంటుంది. వేడివేడి అన్నంలో కొంచెం కారం వేసుకొని కొంచెం నెయ్యి వేసుకొని చక్కగా తింటే ఒక ముద్ద తినాలనుకునే వాళ్ళు పళ్ళెం అన్నం తినండి. అంతేనండి, చిన్నులపాయ కారం ఎంతో టేస్ట్గా ఉంటుంది. మీరు కూడా ట్రై చేసి చూడండి. ఈ వీడియో మీకు నచ్చినట్లయితే లైక్ చేయండి, షేర్ చేయండి. అనేక వంటల కోసం సబ్స్క్రైబ్ చేసుకోండి.